การหวนคืนบ้านมันบ่แม่นความล้มเหลว บ่แม่นคนสิ้นไร้ไม้ตอก สำหรับบางคนมันคือการกลับคืนสู่วิถีถิ่นฐาน ที่เชื่อว่ามันเป็นสายทางเลี้ยงปากเลี้ยงท้องจนฮอดมื้อตาย บ่รวยก็ซ่าง ไผสิว่าต่ำต้อยตกต่ำก็ตามเขา อย่าไปสนใจ สิ่งที่เฮาควรให้ค่าคือใจเฮาเอง ถ้าอยู่หม่องใดแล้วสุข บ่เดือดร้อนคนอื่น ก็เฮ็ดก็สร้างไปตามวิถีของเฮา บ่จำเป็นต้องป่าวประกาศบอกว่าเฮากำลังเฮ็ดหยังอยู่ เพราะถ้ามื้อหนึ่งเฮาสำเร็จ เดี๋ยวคนเขาก็สิมาถามเฮาเอง ปล่อยให้เจ้าของได้เฮ็ดได้สร้างไปตามฮอยเก่า หรือสิเอาฮอยเก่าผสมฮอยใหม่ ยุคสมัยบอกเฮาให้ตามฮอยเก่าได้ แต่อย่าลืมเงยหน้าเบิ่งโลกนำว่าหมู่เขาไปฮอดไสแล้ว อยากเป็นไทบ้านที่มีคุณค่า ก็แค่ขยันเท่ากับบ่อดตาย อย่าเป็นคนมีแต่คำเว้าแต่บ่เฮ็ดอิหยังเลย เว้าแหน่เฮ็ดแหน่ก็อาจดีกว่า ในเมื่อย่างนำฮอยใหม่แล้วยังบ่ไปฮอดไสหลาย ชีวิตก็เลยอ่านอวยกลับใจ มาพึ่งพิงพึ่งพาฮอยเก่าที่เฮาเฮ็ด วิถีท้องถิ่นพาอยู่รอดปลอดภัยในถิ่นฐานบ้านเกิด ผ่านยุคผ่านสมัย บ่ร่ำรวยหรูหรา บ่โก้หรูไฮโซ แต่เป็นวิถีที่เฮ็ดให้คนบ่อดตายมาแล้วนับบ่ถ้วน การออกห่างบ้านแล้วกลับมาอยู่ มันก็บ่ได้เฮ็ดให้คนลำบากสู่คนดอก ถ้ายังขยันทำมาหากิน ขนาดผู้เฒ่าผู้แก่นำบ้านก็ยังบ่หยุดเฮ็ดงาน อีพ่ออีแม่ออกเฮ็ดเวียกอยู่ซุมื้อ เลี้ยว